ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง พระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายก๋านต้อนรับ และเจริญปอนต้อนรับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ ศรัทธานาบุญตี้ติดต๋ามตางเฟซบุ๊กอยู่ในเวลานี้ กราบถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนต้อนรับโยมปี้อัญชลี คำกิติ เจริญปอนต้อนรับโยมยุทธนา จ้างซอหางดง เจริญปอนต้อนรับปี้หมอมัทนา อำพันธ์ ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋นในยามเจ๊า ปะกั๋นวันนี้ก็เป๋นวันเริ่มก๋านเริ่มงานกั๋นต๋ามปกติ หลังจากได้หยุดพักกั๋นไปวันสองวัน วันนี้ก็มาปบมาปะกั๋นต๋ามปกติ เตรียมต๋นเตรียมกั๋วเตรียมก๋าย ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อก็ตื่นกั๋นได้ ลุกกั๋นได้แล้วเน่อ 6 โมงป๋าย แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาเถิงแล้ว อายุอานาม สังขารธรรมก็เสี้ยงกั๋นไปแถม 1 วัน แต่ว่าไปแก้ไขหยังบ่ได้แล้ว วันนี้สามารถตี้จะปรับปรุงแก้ไข อันไหนตี้มันผิดมันพลาดมันพลั้งไปก็สามารถตี้จะดำเนินแก้ไขได้ สิ่งไหนตี้มันดีก็ปฏิบัติกั๋นต่อไป อันไหนตี้มันบ่ค่อยดีก็แก้ไขไป ถวายก๋านต้อนรับต้านเจ้าตุ๊ปี้ พระครูปลัดบุญช่วย ต้านเลขานุการ ป้อรองเจ้าคณะอำเภอสารภี วัดบวกครกเหนือ ก่ำลังเข้ามาชมเนาะ เข้ามาติดต๋าม วันนี้ฮู้สึกสัญญาณตางเฟซบุ๊ก ไฟถ้าจะบ่ปอก็จะได้ ดูเหมือนมันสลัวสลัว ก็เป๋นก๋ำลังใจ๋หื้อทุกท่านเนาะ วันนี้ทำก๋านทำงานด้วยความราบรื่นเรียบร้อยดีงาม ก็เหมือนเดียวกั๋นเนาะตุ๊ปี้เนาะ ดูแลสุขภาพเหมือนกั๋นตวย ต้านเจ้า ต้านเลขา รองหลวงป้อวัดบวกครกเหนือ ก็เป๋นพระหนุ่มไฟแรง ทำก๋านทำงาน หามรุ่งหามค่ำเหมือนกั๋น เป๋นเพชรของคณะสงฆ์เฮาแหมเม็ดนึ่ง ก็เป๋นก๋ำลังใจ๋หื้อเหมือนกั๋นเนาะ ขอหื้อดำเนินก๋านต่างๆ สำเร็จสำเร็จไปด้วยดี ก็วันนี้มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาก่อน แล้วก็ต๊ายรายก๋านก็เช่นเดิม จะได้อู้ได้จ๋าสนทนาภาษาหน้าไมค์ วันนี้ใผมีอันใดตี้จะอู้จะจ๋าก็ยกไปต๊ายรายก๋านสัก 4-5 นาทีเนาะ ดังตี้เฮาได้ปฏิบัติกั๋นมา วันนี้ฝนฟ้าก็คงจะตกหลายตี้ ตะคืนนี้ก็ตกเนาะ สร้างความชุ่มฉ่ำจุ่มเย็น นอนหลับสบายกั๋น บางพ่องก็สบายจ๋นข้อขี้คร้านลุก เฮ้ย มันอากาศอื้อจื้อนะ แต่ก็ต้องลุกเน่อ จะไปอื้อจื้อบ่ดาย ลุกมา หน้าตี้ก๋านงานเฮายังรอคอยอยู่ เจริญปอนโยมปี้จันยา ปองศักดิ์ เข้ามาฮับชมก็ขอต้อนฮับเน่อ ก็ในเรื่องของมโนรา หรือว่านางมโนรา ปิ่นแก้ว ได้เตสน์เตสนามาเถิงยังผูกถ้วนตี้สอง ต๋อนตี้นึ่งจบไป วันนี้ก็มาฟังกั๋นต่อในผูกถ้วนตี้สอง ต๋อนตี้สอง แต่ว่าได้เตสน์เตสนามาเถิงยังตี้โพธิสัตว์เจ้าสุทัณณกุมาร ลูกของพญาเจ้าเมืองอทิจจะวงศากับจันตะเตวีแห่งเมืองอุตตรนคร หลังจากตี้โพธิสัตว์เจ้าลงมาจุติ ได้มาเกิดแล้ว ใหญ่หน้ากล้าบานขึ้นมาก็มีความกึ๊ดความอ่านว่า เออ แหมน้อยลอ เฮาจะเยียะจาใด ถ้าป้อแม่สิ้นไป มีใผดูแล มีใผผ่อกอย แล้วก็ก๋านปกครองบ้านปกครองเมืองก็จะต้องมีก๋านศึกษา ถ้าเฮาบ่มีก๋านศึกษาก็จะบ่ตันเปิ้น ตางสุทัณณกุมารก็เลยขอล่ำลา ล่ำลาป้อ คือพญาอทิจจะ เปื้อตี้จะไปฮ่ำไปเฮียน ป้อพญาก็มากึ๊ดว่า เออ เหมาะสมเปิงควรละ หลังจากตี้ไปหน้าถ้าเฮาสิ้นไป ลูกก็จะต้องมาปกครองบ้านปกครองเมืองเฮา จ๋ำเป๋นจะต้องไปเซาะแสวงหาวิชาความฮู้ ป้อก็เลยอนุญาตปงปันหื้อกับสุทัณณกุมารไป เมื่อได้รับอนุญาตจากป้อจากแม่แล้ว สุทัณณกุมารก็อำลาแล้วก็ดั้นด้น เดินต้าเดินตางเปื้อไปเซาะแสวงหาทิสาปโมกข์ ครูบาอาจ๋ารย์ผู้มีวิชาความฮู้ เปื้อไปฝากต๋นฝากตั๋วเป๋นศิษย์ ศึกษาฮ่ำเฮียน เดินต้าเดินตางไปในป่าในเขา หนต้าหนตางก็ลำบาก ต้องผ่านห้วยหนองคลองบึงต่างๆ สิงสารสัตว์ก็นัก แต่ด้วยบุญญาบารมี สุทัณณกุมารก็ดั้นด้นไปจ๋นใจ๊เวลาประมาณเดือนป๋าย ต๋อนนี้ก็ไปพดออกปู๊นตี้เมืองตักกศิลา เปื้อตี้จะไปพบไปปะนักปราชญ์ราชบัณฑิต หรือว่าครูบาอาจ๋ารย์ทิสาปโมกข์ เปื้อตี้จะได้ไปขอเป๋นต๋นฝากต๋นฝากตั๋ว เป๋นลูกศิษย์ลูกหา ซึ่งต๋อนนี้ก็ไปเถิงยังตี้อยู่ทิสาปโมกข์ สุทัณณะก็เข้าไปยกยอมือไหว้สา แล้วก็ก่ำลังจะเริ่มสนทนากั๋น ในต๋อนตี้แล้วมาเถิงตี้นี่เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของนางมโนรา ปิ่นแก้ว จักเป๋นจาใด ขอนิมนต์และเจริญปอน ครูบาอาจ๋ารย์ต้านเจ้าศรัทธานาบุญเฮาเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางมโนรา ปิ่นแก้ว ในผูกถ้วนตี้สอง ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ ฟังบาทข้อบาลี บทหลังมีไปแจ้ง ดังจักแจ้งเตสนาต่อไปไปหน้านี้แลนา ตะตา ในกาละนั้นเล่า อาจ๋ารย์เจ้าปะโมกขาหันเนาะ เจ้าหน่อพุทธาน้อยนาถ ลักขณะอาจเอาใจ๋ มีสีผิวใสบ่น้อย ก็กึ๊ดคะค้อยใจ๋หมาย ว่าเจ้าบุญผายนี้เล่า ผิวบ่เศร้าใสสี กิริยาดีอ่อนน้อม หูก้มก้อมวันตา บ่ลางเป๋นวงศาเต้าราช หรือเจื้อจาติทรงกูล ผู้มีบุญมากกว้าง ผงก่อสร้างสมปาน ปะโมกขาอาจ๋ารย์ผู้ใหญ่ เต้ากึ๊ดใฝ่ในใจ๋ แล้วจะไขโอกาสถามเจ้าน้อยนาถทรงญาณ ว่าดูราเจ้ากุมารหน่อเนา เจ้ามาก้มเกล้าเร่ารา ลุกตี้ไหนมาดันสอด จึงผดมาฮอดสถาน เจ้าเป๋นหลานอำมาตย์ หรือเป๋นลูกเต้าราชเมืองใด อยู่ใก้ อยู่ใก้ไก๋นั้นเล่า นามแห่งเจ้าจื้อว่าสังจา เจ้าผาถนาใคร่ได้ หรือมักใฝ่อันใด จุ่งจะไขกล่าวจี้ หื้อฮู้ถี่ต๋ามมี หน่อมุนีน้อยนาถก็อภิวาททูลสา บอกปะโมกขาผู้เฒ่าตั้งแต่เก๊าสุดป๋าย ว่าข้าผันผายเตียวไต่ดันป่าใหญ่ดงไพร หนตางไก๋บ่โหดหลายร้อยโยชน์เป๋นตรา ย้อนข้าผาถนาใคร่ได้ยังสัพพะสิบป่าไว้กับต๋น ตังเวทมนต์องอาจสิบปราสาทเจียงคาน ขออาจ๋ารย์ผู้ใหญ่เมตตาใฝ่คุณนา สอนสัพพะสิบป่ามวลหมู่หื้อได้ฮู้ต๋ามมีแด่เต๊อะ เมื่อนั้นปะโมกขาผู้เฒ่าฟังเจ้าหน่อเนาไขจา ยินคุณนาถหลายแหล่ จึงกล่าวแก้กำไปว่า ดูราหน่อห่อใจ๋หนุ่มเนา ลูกเต้าเจ้าห่อคำ ดันดงดำป่าไม้ ตางบ่ใจ้ไก๋ไก๋หน ย้อนใค่เฮียนมนต์วิเศษ สาตรเปตคาถา ตังสัพพะสิบป่านั้นเล่า หากมีมากเต้าเหลือหลาย ต๋ามใจ๋หมายใคร่ได้ เฮามีไว้หลายอัน คือมนต์ยันต์โขงขาม เสือสิงห์ย่ำกั๋นกาบ เสือสิงห์ย่ำกั๋นกาบ มนต์ขามหอกดาบปืนผา มนต์กับก๋ายาทะแหลงเปต มนต์วิเศษหายตั๋ว บ่ห่อนกลัวเสิกกล้า ยามต่อต๋าผจญ มนต์เตียวบนผิวน้ำ มนต์รอดถ้ำคูหา มนต์เป่าดอยผาหื้อแตก หินแล้วแหลกเป๋นผง มนต์เป่าลงน้ำกว้าง คือต้าตางกงกา จักแห้งตันต๋าบ่จ๊า มนต์เป่าใส่ฟ้าไปบน ก๋ายเป๋นฝนหาใหญ่ กั๋นเป่าใส่ดินทราย ย่อมจักก๋ายบ่จ๊า เป๋นต่อแตนกล้าตันต๋า กั๋นอยากได้คำขาจ่ายใจ๋ เป่าใส่ใบไม้หน่อลงไป เงินคำใสล้ำเลิศ เตียนย่อมเกิดมีมา อันว่าสัพพะสิปปาหลายหลาก เฮามีมากเหลือหลาย ต๋ามใจ๋หมายมักใฝ่ จักกึ๊ดได้เฮียนเอาแด่เต๊อะ เมื่อนั้นหนอโพธิสัตว์เจ้าสุทธนะกุมาร ฟังอาจ๋ารย์ผู้เฒ่าได้บอกเล่าไขจ๋า ก็ยอมือสาตอบถ้อย ว่าข้าม่อนน้อย ยินดีตี้ต๋นบุญมีอาจ๋ารย์เจ้า ใจ๋บ่เศร้าคุณนา ได้เมตต๋าข้าน้อย หื้อได้เฮียนถ้อยสิบประกูล นับเป๋นบุญเหลือแหล่ ต๋ามใจ๋แต่สอนปัน สอนมนต์ยันต์วิเศษ สัตรเปตคาถา อันอาสาอยู่ใก้ จู้จ้วยใจ๊กระตำก๋าน ขออาจ๋ารย์บอกเล่าหื้อฮู้เก๊าจุอันอันแด่เต๊อะ ตะโต แต่นั้นไปไปนา เจ้าหน่อลาโพธิญาณ อยู่กับอาจ๋ารย์ผู้เฒ่า ตุ๊กค่ำเจ๊าอุปัฏฐาก บ่กึ๊ดยากอันใด เกิดลุกสุมไฟเตียวน้ำ ปัดกวาดพร่ำสถาน หาดวงบานดอกไม้ หื้ออาจ๋ารย์ได้ปู๋จา ส่วนปาโมกขาผู้เฒ่า หันเจ้าหน่อเนามุนี ปฏิบัติดีหลายหลาก อุปัฏฐากค่ำเจ๊า ยอเก๋ณฑ์ข้าวและน้ำ เยียะก๋านพร่ำหลายอัน อาจ๋ารย์เจ้าหันฮักมาก บ่หื้อพรากเสียต๋น ก็สอนยังมนต์วิเศษ สัตรเปตคาถา มีนานาหลายอย่าง มีต่างๆ หลายอัน เจ้าหน่อจอมธรรมตี้ไว ก็เฮียนได้เร็วไว เฮียนอันใด ก็แล้วบ่คลาดแคล้วหนีหาย เจ้ามีผญาผายองอาจ บ่กล้าคลาดสักอัน ก็มีหั้นแลนา โส สุทธนะกุมาโร อันว่าเจ้าสุทธนะกุมารอยู่กับอาจ๋ารย์ปาโมกข์ เฮียนสัพพะสิปปาน้อยใหญ่ ก็จบเสี้ยงไขว้จุอันอัน ปี๋เดือนวันปันจอดต่อเต้ารอด ปี๋ป๋ายก็คะนิงหมายค่ำเจ๊า กึ๊ดหาป้อแม่เจ้าสายต๋า ก็เตี้ยงก็ว่าเตี้ยงกองหาบ่ขาด ตังไพร่ราชเจ้าเมือง จักขี่เครื่องต๋ำก้อย หรือตุ๊กจ่องหอยสังจา เหตุเฮารานี้ใส่มาอยู่ไปเมืองแดนไกล อันสองสายใจ๋ป้อแม่ก็เฒ่าแก่โรยแรง เตียวบ่แข็งดังเก่า ควรเฮานี้เล่าจักปิ๊กคืนสู่ยัง ในตี้อยู่ปุรี หน่อมุนียอดซอย กึ๊ดคะค้อยไปมา ก็เอาบุปผาดอกไม้ไปใส่ไว้เหนือขัน นำมาปันบ่จาวางต่อหน้าป้ออาจ๋ารย์ แล้วยอมือสารบอกเล่าว่า ข้าแด่อาจ๋ารย์เจ้าทรงคุณ นับเป๋นบุญนักโสด อันได้ผายโพดคุณนา สอนสัพพะสิปปาหลายแหล่ บ่เว้นแว่อันใด ข้าขอลาไปจากห้อง ไปสู่ต๊องเมืองหลัง ไปหายังป้อแม่อันเฒ่าแก่จรา ข้าได้มาอยู่นี่แต่ก่อนกี่ก็ปอปี๋ รอยโต้ษข้ามีมากน้อย ขอได้ปล่อยวางปัน อย่าได้เป๋นบาปตันตอบใส่ หื้อได้ฮ้ายเคืองขี ขอตนบุญมีผายโผด งดเว้นโต้ษป๋งวาง บ่หื้อเกิดตังแห่งข้า อันจักไปสู่จั๊นฟ้าและเนรปาน อันสำราญค่ำเจ๊า ลอยข้านี้เล่าข้ามเยื่อมมาตี้สูงต่ำไปมา หรือได้ใค่จะกล่าวจี้ บ่แม่นตี้สันใด บ่ถูกใจ๋ต้านเจ้า อย่าเป๋นบาปเศร้าตวยจอม หรือได้กึ๊ดหอมใฝ่หอยไปตางถอยเคืองขี แม่นโต้ษมีนั้นเล่า ขอตนเก๊าอาจ๋ารย์มีใจ๋บานผายโผด ได้งดเว้นโต้ษวางป่อยหื้อข้าน้อยไปดี แด่เต๊อะนา เมื่อนั้นปาโมกขาอาจ๋ารย์ผู้เฒ่าฟังหนอ พระเจ้าใค่จะพิจารณาดูเหตุ ก็ฮู้แจ้งเจตอยู่อันอัน ว่าคนสามัญโลกใต้สร้างกรรมไว้สันใด ย่อมจักไปตอบใส่หื้อดีฮ้ายต๋ามกรรม ย้อนกระตำบ่ผ่อนแต่จาติก่อนเดิมมา เจ้าบุญนานี้ใส่เตี้ยงมีกรรมไว้เดิมตี จึงจักหนีคืนสู่ยังตี้อยู่เมืองหลัง กรรมปะปังตอบใส่จักได้ฮ้ายเคืองกา เมื่อลูนมาปายหน้าบ่เนินจ๊าเหิงนาน จักเจยบานเตี้ยงเต้า ปาโมกขาเจ้าผู้ใหญ่ฮู้แจ้งไขว้ความใน จึงจะไขต้านต่อเซิ่งเจ้าน้อยหน่อบุญนา ว่าตั้งเจ้ามาอยู่นี่แต่ก่อนกี้หัวเตียม กรรมบ่ดีน้อยใหญ่บ่ห่อนได้จักหัน ตุ๊กคืนวันค่ำเจ๊า บ่โศกเศร้าเคืองขี แม้นว่ามีมากน้อย เฮาขอปล่อยป๋งวาง หื้อเป๋นตางไปฮอดเวียงแก้วยอดเนรปาน ดูราเจ้ากุมารหน่อไท้ นำดอกไม้บุปผามา ขอลาปอกเต้าไปหาป้อแม่เจ้าปายหลัง ก็ต๋ามใจ๋หวังใฝ่หอย เฮาจักปล่อยวางไป ดูราเจ้าห่อใจ๋หนุ่มเนา แม่นว่าเจ้าไปฮอดเวียงแก้วยอดปุรี แม่นบุญมีมากกว้าง ได้เป๋นเจ้าจ๊างทรงเมือง ยะสะเรืองมาองอาจ อย่าละขาดกองธรรม อย่ามัวดำเอาไม้แก่ไพร่ไตรประจา จุมเสนาหนุ่มเฒ่าอำมาตย์เก๊าต่างต๋น ตังริปนใหญ่น้อย หื้อหมั่นผ่อคอยเล็งหัน มีมุโตจุผู้ หื้อเขาได้อยู่เจยบาน แม่นเขาตกผ่านกั๋นยาก ได้ลำบากอนาถา ได้ลำบากอนาถา หรือได้เคืองกาเอาไม้ เจ็บปวดไข้เบียนขวี ควรผานีจ้วยก๊ำ หื้อล่วงล้ำตางผ่าน แถมประก๋านนึ่งเล่า กั๋นเจ้าเจ้าสะโลม ก๋านจาวเจ้าสะโหลมมีศีลอุดมมาฮอด สามเณรสอดมาหา ควรมนัสสาจมเจิญ รีบยกยื่นยอตาน ภิกขาหาร ข้าวน้ำวัตถุพร่ำปัจจัย หรือต้านประสงค์ใดมักใฝ่ ก็จ้วยใจ๊ต๋ามมี ก็จ้วยใจ๊ต๋ามมี หื้อมีศีลสะหลีอย่าขาด อย่าประมาทลาสา จักดันดงนาเถื่อนทอง บ่มีเปื้อนป้องตวยไป หื้อมีใจ๋โจ้กว้าง ขอหื้อสมใฝ่อ้างใจ๋หมาย สัตว์ร้ายหลายกล้าหยาบอย่าได้มา ก๋านก้าพราวี ภัยยะหนีอย่าไกล เจ็บป่วยไข้อย่ามาปาน สุขสำราญค่ำเจ๊า อย่าโศกเศร้าก๋านใด ได้เรียวไวไปสู่ในตี้อยู่ปุรีแด่เต๊อะนา อันว่าหนอโพธิสัตว์เจ้าสุทธนะกั๋น ผู้เป๋นอาจ๋ารย์โอกาสอนุญาตวางปั๋น ก็เอาขันข้าวตอกดอกไม้ไปวางตี้ไกลปะโมกขา ยอมือสาก้มเกล้านกหบไขว่เล่าสามตี๋ แล้วถอยหนีกล้าพรากออกไปจากอาสรม ก้อยผาล้มไฝ่ห้อยยินต่ำก้อยโศกา อินดูปาโมกขาไหลแหล่ น้ำต๋าแผ่ลำไหล ก้อยเตียวไปจะใจ๋จอมคนน้อยใหญ่จาวเมืองเสียง นั้นเนืองอดเอาหนอพระเจ้าบุญภายจอมหญิงจายมวลหมู่จากตี้อยู่ปะโมกขา เข้าดงหนาซื่อนา บ่แวะกว่าปายใด เต้าหมายใจ๋คืนสู่ยังตี้อยู่เมืองต๋น ตางไพรสนยากแก่เป๋นหินเป๋นแห่ถมทอง พ่องเป๋นก๋องยายหยาดดาระดาษหลายสี เหลืองเขียวมีจุกลำ พ่องแดงก่ำปูนแยง หน่อจอมแป้งหนุ่มเนา เตียวดันปากเซาดงเขียว ตั๋วเองเดี่ยวดันเถื่อน บ่มีเปื้อนตวยต๋าม ไม้ดงรามมาหลายหลาก พ่องใหญ่มากเหลือต๋า มีสาขาฮ่มกว้าง นกอยู่สร้างอาศัย นกดงไพร เป๋นหมู่ฮ้องกั๋นอยู่ไปมา นกประตาและกาปะและกาป่า บินสอดล่าปายเฟย นกปอเหยปู่ต๋น ฮ้องสะส้นเนืองนัน นกเขาขันสะเซ้า นกเอี้ยงกล่าวเป๋นกำ นกแลคำแลอิน นกขมิ้นหัวควาน นกแซวหานผาบไต ยังกาใหญ่ตั๋วดำ นกยุงคำแอ่นฟ้อน นกคุ้มซ้อนป๋อมใบ นกดงไพร ลำร้องเสียงสนั่นก้องหน่อดงรี หน่อมุนีฟังแล้วใจ๋ผ่องแผ้วเจยบาน ในดงด่านป่าไม้มีโบกใหญ่ธรณี น้ำใสดีดั่งแก้ว ผ่อดูแล้วหันสาย ดอกบัวยายเหลือแหล่ ออกดอกแผ่หลายลาม ดอกปานงามโผงออก มีตุ๊กขอกหลายสี หน่อมุนีตี้ไหว้ ดันป่าไม้ดงไพร หันน้ำใส ต้าราบก็ลงอาบสำราญ หื้อเจยบานจื้นจอย หายต่ำก้อยหมองขี กั๋นบัวระมวลดี เมียนไขว้ก็เตียวไต่ไกลกลาด ลัดดงหนาจะใจ๋ นับอันใดเดือนป๋าย ก็ผันผายไปฮอด เวียงแก้วยอดอุตรนคร ยามต๋าวันร้อนเตี้ยงค่อน แดดหายฮ้อนยามแลง หน่อจอมแปงน้อยนาฏ ขึ้นผาสาทหอจันทร์ แล้วอภิวันก้มกล่าวไหว้ ป้อแม่เจ้าตังสองก็มีหั้นแลนา ตมทัง ปกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญู อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าติโลกาจารย์ ไขนิตานไปแจ้ง พระจิ่งแสงเตสนาว่า โส โพธิสัตโต ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยเจ้า เจื้อนักปราชญ์เจ้าทรงญาณ อันว่าสุทธนกุมารหน่อเนา กันลาจากเจ้าปาโมกขา ก็ไกลกลาดันกว่า เตียวดันป่าดงไพร เตียวตั้งไกลบ่โหด หลายร้อยโยชน์เป๋นหมาย ได้เดือนป๋ายครบไขว้ ก็มาฮอดเวียงใหญ่ราชธานี เจ้าปุริหนุ่มเฒ่าอำมาตย์เก๊าแก่เมือง โยธาเรืองใหญ่น้อย กันเขาฮู้ถ้อยสัญญา ว่าหน่อพุทธาน้อยนาฏ ลูกเต้าราชผู้บานดันดงดาน มารอดเวียงแก้วยอดปุรี ต่างก็ยินดีจื้นยาว โห่ฮ้องเศร้าเนืองนาน แล้วปากั๋นมวลหมู่มาพร้อมหน้าอยู่กลางสนาม มีหลายลำอดเอา เปื้อมาเฝ้าฮับต้อนเจ้าน้อยอ่อนบุญนา อันไปแสวงหาศิลปศาสตร์ เวทมนต์อาจเจียงคาน นับเมินนานแต๊ใส่ กันเจ้าหน่อไท้คืนสู่ในตี้อยู่เวียงใจ๋ เฮาควรไปอย่าจะ จุมไพร่ฟ้าเจ้าเมืองต่างนั้นเนือง สะสาวฮ้องเอิ้นเป่าหากั๋น ส่วนหน่อหอจันทร์น้อยนาฏ กันขึ้นผาสาทหอคำ ก็ยอมือตำขาบไหว้ ต๋นเต้าไท้ปิต๋า ตังมารดาแม่เจ้า แล้วจะบอกเล่าไขปัน ว่าตั้งลูกผันจากห้องไปสู่ต๊องตะกศิลา เฮียนสัปปะสิปปาเมียนไขว้ นับอันได้ปี๋ป๋าย ลูกใจ๋หมายค่ำเจ๊า กึ๊ดเถิงเติงป้อแม่เจ้าตึงสองขา บัดนี้นา ลูกแก้วมาฮอดแล้วปุรีสองบุญมี ป้อแม่เตี้ยงอยู่แก่เจยบานสุขสำราญบ่ขาด ตังอำมาตย์และเสนา เจ้าประจาไพร่ไตเตี้ยงสุขบานไขว้ยิ่งใจ๋แลนา เมื่อนั้น ญาอธิจจะวงศา ยศอาจกับนางน้อยนาฏเตวี ก็ไขว่าตี้ตอบถ้อยว่าตั้งแต่ลูกน้อยกล้าพรากออกไปจากศาลาปาลา ป้อก็คะนิงหาค่ำเจ๊า กึ๊ดหาลูกเต้ายามวัน ลูกผายพันจากห้องไปสู่ต้องแดนดอย กลัวโพยภัยเอาไม้มาต้องใส่บุตตา บัดนี้นา ลูกหลานได้ปิ๊กมารอดกว่าปุรี ป้อยินดีบ่น้อยใจ๋จื้นจ้อยเจยบาน ดูราสุทธนกุมาร น้อยนาฏมีศิปศาสตร์กุณา ตังสัพพะสิปปาไขว่จอดปิ๊กมาฮอดเวียงใจ๋ ต๋อนนี้ไปเมื่อไปนานับอันกว่า 7 วัน จักหื้อจอมธรรมหน่อเนาได้เป๋นเจ้าแตนเมืองหื้อรุ่งเรือง สืบต่ออยู่แตนป้อยาวไป หื้อเสนาในและอำมาตย์ประจันราชจายญิงได้เปิ้งปิง น้อยหน่อเป๋นดังต๋น เป๋นดังต๋นป้อนี้เล่า กันพญาเจ้ากล่าวแล้ว ก็หื้ออำมาตย์แก้วต่างต๋า หื้อสัญญาป่าวฮ้องไปตั๋วห้องเวียงใจ๋ ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้ว ผูกถ้วนตี้สอง ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ วันนี้มโนราปิ่นแก้ว ก็จบปริปุณณังไปแถมต๋อนนึ่ง ก่ำลังอยู่ในผูกตี้สอง ต๋อนตี้สอง วันต่อไปก็จะขึ้นผูกตี้สาม เรื่องราวในต๋อนนี้หลังจากตี้สุทธนกุมารอันเป๋นลูกของป้อพญาอติจวงศา และแม่พญาจันตะเตวี แห่งเมืองอุตตรนคร หลังจากเติบใหญ่มาก็ได้ล่ำลาป้อแม่ เปื้อตี้จะไปเซาะแสวงหาศิลปะวิชาความฮู้ สิบประกุลมนต์ยำต่างๆ ซึ่งป้อก็หันดีหันงามอนุญาตโป่งปั๋นหื้อไป สุทธนกุมารได้ดั้นด้นไปจ๋นกระทั่งไปเถิงสำนักทิสาปโมกข์ ถ้าเป๋นปัจจุบันนี่ก็คือมหาวิทยาลัย อาจจะไปต่างประเทศก็อาจจะไปหาเฮียนเมืองนอกเมืองนาก็ ไปปบไปปะครูบาอาจ๋ารย์ เปิ้นก็สั่งสอนสิบประกุลมนต์ยำต่างๆ เมื่อก่อนปู๊นมันมีลอ รัฐศาสตร์ นิติศาสตร์ กะหยังกะนี่มันมี มันจะเป๋นไปเซาะไปตางเมตตา คาถาเมตตามหานิยม ข้ามคงอยู่ยงคงกระพัน อย่างหมู่นี้ เปิ้นก็ไปเฮียน ทิสาปโมกข์ก็มอบหื้อหมด ว่าจะเป๋นคาถาเสกเป่า อย่างต่างๆ เหล่านี้ เปื้อเอามาใจ๊ในก๋านปกครองบ้านปกครองเมือง จ๋นกระทั่งสุทธนะอยู่กับทิสาปโมกข์ตี้เมืองตะกะศิลา ฮ่ำเฮียนวิชาความฮู้ โดยคนเป๋นคนตี้มีภูมิผญาปัญญาของเปิ้นดี เฮียนอะหยังก็ฮู้ก็จ๋ำเวยจ๋นจบหมด บัดนี้ก็ได้ล่ำได้ลากับทิสาปโมกข์ ป้อครูอี้เต๊อะ จะปิ๊กบ้านปิ๊กเมืองละ ก็ไปเก็บดอกไม้ แล้วก็เอามาขอกราบขมาลาโต้ษ ยังครูบาอาจ๋ารย์ ก่อนตี้จะได้จากได้รา เตื้อว่าอันไหนได้ทำไป ขึ้นตี้ต่ำย่ำตี้สูง อู้จ๋าอันใด กั๋วมันบ่ถูกบ่ต้อง เปิ้นก็ขอล่ำขอลา ขอขมาต่อครูบาอาจ๋ารย์ทิสาปาโมกข์ ครูบาอาจ๋ารย์ผู้เป๋นทิสาปาโมกข์ก็หื้ออภัยหมด บอกว่า โอ้ ตั้งแต่ต้านมาอยู่นี่บ่มีเน่อ อะหยังตี้จะสร้างความหนักใจ๋หื้อข้าผู้เป๋นครูบาอาจ๋ารย์ มีแต่จ้วยแบ่งเบาภาระก๋านงานต่างๆ ตักน้ำตักท่า เซาะว่าหาผลหมากรากไม้อย่างต่างๆ เหล่านี้ จ้วยก๋านจ้วยงานกู้อย่าง ดีเยี่ยม มิเตอร์ ถ้าเป๋นเปอร์เซ็นต์นี่เกิน 100 หลังจากนั้นครูบาอาจ๋ารย์อันเป๋นทิสาปาโมกข์ก็อำนวยอวยปอนหื้อกับสุทัณณกุมาร ปิ๊กบ้านปิ๊กจอง เดินต้าเดินตางปลอดภัยเน่อ เถิงบ้านเถิงจองโดยสวัสดิภาพ สุทัณณกุมารก็ได้ล่ำได้ลา จ๋นแล้วก็เดินต้าเดินตาง ดั้นด้นป่าไม้ไพรสนมาจ๋นปิ๊กมาเถิงนะ ในบ้านในเมืองอุตรนคร ก็ไปกราบป้อกราบแม่ ป้อแม่หันก็ดีใจ๋ ภาคภูมิใจ๋ในสิ่งตี้ลูกปิ๊กมา แล้วหลังจากนั้นป้อพญาทิจะวงศาก็บอกว่า โอ้ ลูกปิ๊กมาก็ดีแล้วเนาะ ป้อก็แก่ก็เฒ่าชราลงไป จะมอบบ้านมอบเมืองหื้อลูกได้ปกครองบ้านปกครองเมืองต่อไป เรื่องราวจะเป๋นจาใดก้อยติดต๋ามฟังกั๋นในผูกถ้วนตี้สามเป๋นลำดับไป อันเนี้ยญาติโยมตังหลายตลอดจ๋นลูกหลานตันเต้าเยาวชนคนดี แม้กระทั่งพระสงฆ์องค์เณรเน่อ ตี้ฟังอยู่บ่ได้บอกหื้อก้าคนบ้านนะ พระเจ้าพระสงฆ์เฮาองค์เณร ลูกพระลูกเณรก็เหมือนกั๋น เอาตั๋วอย่างของสุทัณณกุมารนี่ เปิ้นไปศึกษาไปฮ่ำไปเฮียน ตั้งอกตั้งใจ๋เฮียน ออกบ้านออกจองมา อย่างลูกพระลูกเณรเฮาบ่าเดี่ยวเนี่ย ออกต่างจังหวัดมา ลงจากป่าจากเขามา มาศึกษามาหาวิชาความฮู้ ก็ขอหื้อได้วิชาความฮู้ปิ๊กไป จะไปเอาก้าสื่อต่างๆ เหมือนอย่างคฤหัสถ์จาวบ้านเปิ้นเน่อ ฮู้จักตี้ต่ำตี้สูง ฮู้จักไหว้นบคบยำ มีความเคารพยำเกรงต่อครูบาอาจ๋ารย์ เพราะดังตี้ได้อู้ไป ก๋านอยู่บ่าเดี่ยวบ่ว่าตังนอกบ่ว่าตังใน มันเป๋นโลกของก๋านสื่อสาร โลกศรีวิไล แต่จิตใจ๋บ่ได้ศรีวิไลไปตวย บ่เจื้อลองไปถามท่านอาจ๋ารย์พระครูปลัดวิมลวัฒน์ วัดพวกจ๊าง ถามหลวงป้อท่านพระครูสถิต วัดเจดีย์แม่ครัวเน่อ หรือบ้านถามป้อครูติ๊กเนี่ย เจ็บหัวเหมือนกั๋นบ่าเดี่ยว ปกครองลูกศิษย์ลูกหาพร่ำสอน เฮาจะสอนแบบใดดีจะหื้อเขาฮู้ ยิ่งบ่าเดี่ยวนี้ซ้ำยิ่ง ว่านักก็เป๋นนัก ปากน้อยก็เป๋นน้อยเนี่ย ขอหื้อฝากอันเนี้ยเน่อ หื้อเอาตั๋วอย่างของสุทัณณะเนี่ย เปิ้นจะปิ๊ก เปิ้นก็ล่ำก็ลา อู้ง่ายๆ คือมารยาทคนดี ไปลามาไหว้ ลูกพระลูกเณรก็เหมือนกั๋น จะออกวัดออกวาบอกครูบาอาจ๋ารย์ บ่ใจ้นึกจะไปก็ไป นึกจะมาก็มา หันครูบาอาจ๋ารย์เป๋นหัวหลักหัวต๋อ ไอ้นี้ใจ๊บ่ได้ แล้วก็บ่ต้องไปหวังความเจริญ มาเฮียนก็เฮียนแต๊ๆ ยามเมื่อเฮียนก็เฮียน อยู่วัดก็ทดแทนบุญคุณวัด ข้าวแดงแก๋งฮ้อน ของศรัทธาญาติโยม แตนข้าวแตนน้ำ ปัดกวาดเช็ดถูกิจวัตรประจ๋ำวัด อันเนี้ยจะไปเยียะหื้อครูบาอาจ๋ารย์เปิ้นหนักอกหนักใจ๋ อันเนี้ยสุทัณณกุมารก็กราบลาทิสาปาโมกข์ครูบาอาจ๋ารย์ โอ้ ตั้งแต่เจ้ามาอยู่นี่แบ่งเบาภาระนัก จ้วยก๋านจ้วยงาน จ้วยเก็บกวาดเผี้ยวกวาด เช็ดถูบรรณศาลาอาศรม บ่ได้สร้างความหนักใจ๋หยังเน่อ เนี่ย ใค่หื้อลูกพระลูกเณร ลูกตุ๊ลูกพระบ่าเดี่ยวเนี่ย ครูบาอาจ๋ารย์จะปิ๊กจะลาหื้อครูบาอาจ๋ารย์ได้น้ำต๋าตกเหียพ่อง บ่ใจ้ โอ้ ปานใดก็ไปเต๊อะบ่าเฮ้ย อี้นะ โอ้ อันนี้นี่นักแก่พ่อง โอ้ ใค่หื้อไปตั้งจั้นเมินเลยนะ อันนี้ อี้นี้ใจ๊บ่ได้ เนี่ย ฝากไว้ตวยเน่อ วันนี้ก็ ต๋อนนี้สุทัณณะก่ำลังปิ๊กมาละ อย่างเฮาลูกเฮาหลานเฮาเนาะ จบปริญญาตรงปริญญาตรีน่ะ ของป้อครูติ๊กมีกาว่ามี หัวหน้ามีกาฮะ จบแล้วกั๋นเนาะ ถ้าเฮียนจบมา ป้อแม่ก็ดีใจ๋เนี่ย ขนาดยังบ่มีงานทำตวยนะ ดีใจ๋เลี้ยงฮับเนี่ย อย่างเดียวกั๋นเนี่ย ลูกศิษย์ลูกหาเป๋นตุ๊เป๋นพระกั๋นเหมือนกั๋น จบมาครูบาอาจ๋ารย์ก็ดีใจ๋ ฝากไว้ เดี๋ยววันพูกฟังต๋อนต่อไป หลังจากตี้ฮ่ำเฮียนปิ๊กมาละ ป้อจะมอบบ้านมอบเมืองหื้อปกครอง จะไปฮอดไหนเถิงไหนจาใด ติดต๋ามฟังกั๋นไปเน่อ ในนางมโนรา มโนราปิ่นแก้ว วันพูกวันฮือก็จะเป๋นผูกตี้สาม วันนี้ก็โป่งวางไว้เต้าอี้ก่อนเนาะ เวลาก็ล่วงเลยไป เสี้ยงไปติ๊กๆ เนาะ มันจะได้นะ แต่ว่าก็เสี้ยงไปละวัน วันนี้ก็กะลับป๊อบแป๊บก็จะเสี้ยงไปเรื่อยๆ เวลาวารีผ่านไปเรื่อยๆ กลืนกินสรรพสิ่งสรรพสัตว์ตังหลายไปเรื่อยๆ สังขารธรรมเฮาก็เอาไปเรื่อยๆ ผ่อของตุ๊ลุงนี่ ผ่อในเฟซนี่จะหัน แต่ก่อนนี่มันจะอี้ ร่างกายผิวพรรณ วรรณะหมดจดสดใส แก่ต๋นแก่ตั๋วมันเอาเฮาไปติ๊กๆ ผ่อเนี่ยบนหัวนี่ฮะ เริ่มละ ขี้เถ้าพอกละ จากตี้ดำปิ๊ดปี๋ ของต้านพระครูปลัดวิมลวัฒน์นี่เปิ้นยังดำมิกอยู่นะ ของพระครูติ๊กก็ยังดำมิกอยู่นะ ของตุ๊ลุงนี่เริ่มโผนละ อันดำหายละ เนี่ย มันกลืนกินไปสะปะสะปัน เวลาเฮาเหลือน้อยไปติ๊กๆ ก็สร้างกุศลคุณงามความดีไปเนาะ วันนี้ฝากไว้แต่เพียงเต้าอี้ ต๋อนนี้ไปก็จะได้อู้ได้จ๋าตักตายประสานหน้าไมค์ แต่ก่อนตี้จะอู้จ๋าประสานหน้าไมค์ ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมศรัทธาสาธุชน ตี้ได้ไฮ่ได้ฮอม ได้ฮ่วมบุญกุศลกับตางวัดวังสิงห์คำมาเนาะ โดยตี้ได้แจ้งประชาสัมพันธ์ไปแล้วว่า ตางวัดก็จะได้มีโครงก๋านในก๋านพัฒนาบูรณะปฏิสังขรณ์วัดวาอารามหื้อเจริญก้านกุ่งรุ่งเรือง ต้านผู้ใดมีเจตนาศรัทธาใค่ฮ่วมก็เจริญปอนเมตต๋าเนาะ ได้บอกได้กล่าวได้อู้ได้จ๋ากั๋นเข้ามาได้ ก็ในส่วนของต๋อนนี้รองานบูรณะพระธาตุ ช่างก่ำลังจะปิดทอง ก็เดี๋ยวก่อนก่า ฟั่งตะแล่ตะแล่ตะก่า ใจ๋เย็นๆ ใจ๋เย็นๆ เย็นๆ เย็นๆ ไว้ก่อน เดี๋ยวก่อน อันเปิ้นยังบ่บอกหื้ออู้เตื้อ ก็เดี๋ยวก่อน จะไปฟั่งเตื้อ เขาเปิ้นบ่บอกหื้ออู้ดักปิ้งนะ เดี๋ยวขออนุญาตเมตต๋าแป๊บเดียว อนุโมทนาบุญกับญาติโยมศรัทธานาบุญ ตี้ได้ฮ่วมบุญกุศลมาเนาะ ตุ๊ลุงอาตมาภาพก็พยายามเอาความ อะหยังเปิ้นฮ้องก็ รายงานความคืบหน้า ต๋อนนี้ในส่วนของปิดทองหลวงป้อพระเจ้าตันใจ๋ พระอริยสงฆ์เจ้าก็เสร็จไป ในก๋านของทาสีก๋ำแปงก็ดี วิหารพระเจ้าตันใจ๋ก็เสร็จไป ขั้นต๋อนต่อไปก็จะเป๋นก๋านปิดทองจังโก๋ หุ้มเรียบร้อยละ ก่ำลังรอขัด ช่างไปเยียะตางอื่นอยู่ แล้วก็จะเทพื้นเทหยังต่อไป ญาติโยมมีเจตนาใค่ร่วมบุญก็ฮ่วมกั๋นเข้ามาได้ แล้วก็ในเดือนหน้านี้เนาะ เดือนหน้าวันตี้ 21 สิงหา ก็จะมีงานทำบุญ แต่ก็คงจะเป๋นแบบน้อยๆ ปี๋นี้เนื่องจากสถานก๋ารณ์มันบ่ค่อยเอื้อ สถานก๋ารณ์มันบ่ค่อยเอื้อ ตางโรคระบาด ก็คงจะทำ จะหลักๆ ก็คือจะยกฉัตร ยกฉัตรในวันตี้ 11 วันตี้ 21 เนาะ อนุโมทนาบุญแหมกำเนาะกับโยมแม่ปราณี เชียงปวน หนองตอง หางดง ร่วมโมทนาบุญ แล้วก็โยมแม่กิมเฮง แซ่เหยาเนาะ ได้ร่วมโมทนาบุญมา ในส่วนของมุทิตาสักการะอายุวัฒนมงคล วันเกิดวันตี้ 21 ขอบคุณรัตนมหาอุบาสกอุบาสิกา ก็คือโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพในก๋านถวายตานต้นปัจจัยต้นทอง จ๋ำนวนหกต้น ต้นละ 10,000 บาท ก็เป๋นจ๋ำนวนปัจจัย 60,000 โยมแม่ปราณี พยัคฆไคพล หนึ่งต้น 10,000 บาท นอกนั้นก็ยังมีเตื้อ ใผจะหื้อจะฮอมจะฮ่วมโมทนาบุญก็เจริญปอนเจิญเน่อ อ่ะ เอาละ ใค่อู้ใค่จ๋า เวลาก็ไปติ๊กๆ เหลือแหมประมาณ 5-6 นาทีเน่อ อ้าว เข้ามาได้ 081 783 6540 อ้าว เจริญปอน โอ้ แตนไอ้เบี้ยวนี่ จ้า ฟังอยู่เด้อต้านเด้อ เมื่อโทรกำลังใจ๋ยามเช้า แอ้กะคนเฮาอะ มันผมหงอกอะ มันย่อมไปต๋ามสังขารมันอะเนาะ อันเปิ้นเขียนจดหมายมาเตือนละเนี่ย ฉบับตี้ 90 แล้วนะเดี๋ยวเนี่ย นะก้า สาธุ มันเขียนมาเตือนละเนี่ย สาธุ ฟังอยู่เด้อต้าน อนุโมทนา บุญปกปักฮักษา สาธุ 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 เจริญปอน สาธุ แม่เลี้ยง ทัดพิชา อวยปอนตุ๊ลุง 100000 ปี๋ บ่ถ้า 100000 ปี๋ ขอ 100 ก็ปอละ 100000 ปี๋นี่ปะโถ ปะตะไดบัวเด้อ เจริญปอน เออ น้องก๋ายครับผม ธรรมยัง เออ สาธุ อนุโมทนา สาธุ สาธุ น้องก๋าย ดีเจ รายงานตลอด ขอบคุณ อนุโมทนา แต่ว่าเปิ้นก็แจ้งรายก๋าน วันนี้ก็แจ้งเข้ามา เอ้า สายต่อไป 0817836540 รายงานผลเข้ามา ก่ำลังมีสองสาย เตบ่บุตรเหียสาย เตบ่ได้เหียสาย หมู่นั้นหายแซบ ใผฟังอยู่ตี้ไหน รายงานผลเข้ามา หนองก๋ายชัดเจนดี ฮับแจ้งจากดีเจหนองก๋ายเหมือนกั๋นนั้นน่ะ ก็นะ ถ้ามันบ่ชัดก็โทรเข้าไปหนองก๋ายปู๊นน่ะ ถ้าชัดเจนก็บอกหื้อเปิ้นตวย โทรเข้าหนองก๋ายปู๊น ตุ๊ลุงอยู่ในวัง เป้ตุ๊ลุงบ่ฮู้ เพราะว่าเปิ้นเป๋นมีเจ้าหน้าตี้ โทรเข้าสถานีพ่อง เจ้าหน้าตี้จะได้จื้นใจ๋ เจริญปอนแม่ปราณี สาธุเจ้า ฟังอยู่ ฝนตกหนักน่ะ เย็นดีเจ้า เออ สาธุเน่อ เจ้า ฮะ ขอให้กำลังใจ ฮะ สาธุ อนุโมทนา โยมแม่ปราณี พยัคฆไคหพล นี่ก็ร่วมมุทิตา โอ้ แต่เมื่อปี๋แล้ว แล้วเปิ้นบอกไว้ วันเกิดนี่จะถวาย 10000 บ่ได้ให้ขี้ดอกออกพ่องบ่ฮู้ เอา สายต่อไป 0817836540 โทรเข้ามาร่วมรายก๋านกั๋นเน่อ ฟังอยู่ตี้ไหนตางใด ดักปิ้งวินบอย บ่ลุกกั๋นกะ นี่ หึ หลังฝนตกกะผ่อในเว็บ ในเฟซบุ๊ก เปิ้นไหลเข้าโละโละโละ ตางสถานีวิทยุหายไปติ๊กๆ ก็เดี๋ยวจะได้งดตางวิทยุ งดตางวิทยุ จัดตางเฟซบุ๊กก็ปอเนาะ เพราะแฟนคลับเฟซบุ๊กอะ หันเข้ามาโละโละโละ ตางโทรศัพท์หายละ แม่จันดี นมัสการ แต่ว่านี่เสียงบ่ดีอะ เป๋นใยบ่ดี อ๋อ แม่อะ แม่อะ เออ มัน เสียง มันห้องแอร์ เออ แล้วก็มันวัดเขย่าโต๊ะถามหา วันนี้เสียงใสปิ๊งเนี่ย เออ แต่ว่ามันอุบอ่ำอุบอ่ำก็เดี๋ยวหลังเมื่อยก็อีก บ่ใจ้ บ่เมื่อยเจ้า ลุกไปเก็บผักกาดแล้ว มาแกง อ๋อ อากาศมันบ่ค่อยดีแม่ ของต้านก็เหมือนกั๋น บางวันก็บ่ตก นะ ลุกมามันเป๋นมึงมั่งมึงมั่งเนี่ย เออ เป๋นใดบ่ฮู้ มันเกี่ยวกับเฮา มันหนุ่มเหรอ มันหนุ่มแล้วเหรอ ได้ละ เออ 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 หนุ่มบ่ตึงวัน เออ หนุ่มบ่ตึงวันละ สาธุเนาะแม่เนาะ นมัสการ เออ เจริญปอน สาธุ แม่โทรมาเป๋นก๋ำลังใจ๋ อ้าว เจริญปอน ป้อเลี้ยง ไหว้สาครับ ครูบาสังฆะ จุ๊ต๋นจุ๊องค์เน่อ ไหว้สา หลวงป้อวัดวังสิงห์คำของเฮาเน่อ จะไปกึ๊ดอะหยังนักต๋า ถ้ากึ๊ดนักก็ได้นะ ถ้าบ่กึ๊ดอะหยังนี่ โอ้ ดำดีขนาดอะ พระสิงห์คำก็เอื้อก็เรื่องแล้วลอ บ่กึ๊ดละ บางเปิ้นก็อยากเข้า บางเปิ้นก็อยากเข้าวันเกิดแล้วลอ ทำใจ๋สบายสบาย สาธุ ถ้ากึ๊ดนักมันจะเป๋นสองสี ประเดี๋ยวนี้มันเป๋นสามแล้วนะ สามสีแล้ว เป๋นสาม ดีมีสุขเน่อ สาธุ สาธุเน่อ เอาแก้วเจ้าสามประก๋านคุ้มครองไหว้สาครับ เจริญปอน บุญฮักษาเหมือนกั๋นเน่อ สาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ เนี่ยก็เป๋นก๋ำลังใจ๋ อยู่บ้านเปิ้นก็มาแอ่วหา ไปงานก็โทรหา เป๋นก๋ำลังใจ๋ ขอบคุณทุกท่านตวย ตึงโยมแม่จันดีตวย โยมแม่ปานี หลายๆ โยมเน่อ เดี๋ยวว่า เฮ้อ กูก็โทรไปยังบ่เอ่ยจื้ออี้นะ ก็ทุกท่านทุกคน ต่างก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น อันนี้แหมลายนี่ ฮัตโต อันนี้มหารัตนอุบาสิกาแก้วนี่ เด็กหญิงจันทร์คำ แสงบุญ เอ้า ว่าจาใด แม่ฟังอยู่ตึงวันเลยเจ้า จ้า รับทราบพะยะค่ะ คุณหญิงหม่อมจันทร์คำ แสงบุญ ฟังอยู่ตึงวันค่ะ จ้า เออ สาธุ แล้วปี๋นี้จะให้เท่าไหร่คะ วันเกิดตุ๊ลุง 500 ผ่ออยู่ ผ่ออยู่ ไฟ ผจะไปบ่ฮู้ คนมีคนไป แม่จะเอาซองฝากไป อ๋อ บ่ต้องฝากซองมา โอนมาก็ได้ ไม่ยาก เออ ได้ โอนมาเลย 100,000 บาทเนอะ สาธุ เออ โอ้ คนเฒ่าแล้วไปเล่นหวยนักบ่ดี เอา สาธุ เวลาหมดแล้วเว้ยหม่อนเนอะ เวลาหมดพอดีเลย เวลาเปิ้นละอู้กั๋นม่วนจ๋ากั๋นหวาน วันนี้นำเวลา นำรายก๋านจากไปก่อนเนอะ สุมาเต๊อะ เวลาเลยไป 1 นาทีละ ขอกราบลาครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธาเนอะ ทั้งจากสถานีวิทยุ แล้วก็จากตางเฟซบุ๊ก เฟซไลฟ์ จุ๊ต๋นจุ๊องค์เนอะ วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเนอะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ออกนอกเคหสถาน ระหว่างเวลา 21 นาฬิกาถึง 4 นาฬิกาของวันรุ่งขึ้น ให้ควบคุมแรงงานก่อสร้างตามข้อกำหนดของ สบค รวมทั้งการกำกับดูแลประชาชนให้ปฏิบัติตามมาตรการ DMHTTA อย่างสูงสุด อย่างไรก็ตาม กรณีบุคคลที่ได้รับการยกเว้นการห้ามออกนอกเคหสถานห้ากลุ่ม ให้แสดงบัตรและเอกสารรับรองความจำเป็นต่อพนักงานเจ้าหน้าที่ สำหรับกรณีอื่นๆ นอกเหนือจากบุคคลที่ได้รับการยกเว้น ให้ขอเอกสารรับรองความจำเป็นต่อผู้ใหญ่บ้าน กำนัน นายอำเภอ ผู้อำนวยการเขต หัวหน้าสถานีตำรวจ หรือผู้ได้รับการแต่งตั้งเป็นพนักงานเจ้าหน้าที่ นอกจากนี้เฉพาะพื้นที่หกจังหวัดคือ เทพมหานคร นนทบุรี ปทุมธานี สมุทรปราการ สมุทรสาคร นครปฐม ให้ส่วนราชการ เอกชน ให้ทำงานแบบ work from home ให้มากที่สุด ยกเว้นงานบริการประชาชน ส่วนการจำหน่ายอาหารและเครื่องดื่ม เปิดถึงเวลา 20 นาฬิกา ห้ามรับประทานที่ร้าน ให้ซื้อกลับไปเท่านั้น ขณะที่ห้างสรรพสินค้า ศูนย์การค้า หรือสถานประกอบการที่คล้ายกัน ร้านสะดวกซื้อ ตลาดโต้รุ่ง เปิดได้ถึง 20 นาฬิกา อีกทั้งห้ามรวมกลุ่มที่ไม่ใช่การปฏิบัติหน้าที่เกินห้าคน พลเอกเฉลิมพล ศรีสวัสดิ์ ผู้บัญชาการทหารสูงสุด ในฐานะหัวหน้าศูนย์ปฏิบัติการแก้ไขสถานการณ์ฉุกเฉินด้านความมั่นคง หรือ สปม กล่าวว่า สปม ได้บูรณาการกำลังกันตั้งจุดตรวจ เพื่อบังคับใช้มาตรการห้ามออกนอกเคหสถานตามเวลาที่กำหนด และตรวจคัดกรองการเดินทางเข้าออกจังหวัด พร้อมขอให้ประชาชนชะลอและหลีกเลี่ยงการเดินทางข้ามจังหวัดโดยไม่จำเป็น เจ้าหน้าที่จะยึดหลักความเข้มงวดในการบังคับใช้มาตรการ และจะดำเนินการต่อผู้ละเมิดมาตรการอย่างเด็ดขาด สำหรับพี่น้องประชาชนโดยทั่วไปอาจได้รับผลกระทบบ้าง เจ้าหน้าที่จะดำเนินการโดยให้มีผลกระทบต่อการดำเนินชีวิตให้น้อยที่สุด ขณะที่หลายจังหวัดต่างยกระดับมาตรการเฝ้าระวังการแพร่ระบาดของโควิด-19 ในพื้นที่ของตนเอง โดยขอความร่วมมือผู้ที่เดินทางจาก 10 จังหวัดพื้นที่ควบคุมสูงสุดและเข้มงวด ให้รายงานตัวกับเจ้าหน้าที่สาธารณสุข กำนัน ผู้ใหญ่บ้าน อสม ในพื้นที่ ก่อนเดินทางเข้าจังหวัด เมื่อถึงแล้วให้แจ้งเจ้าพนักงานทันที ให้เข้ารับการตรวจหาโควิด-19 ทันที ที่โรงพยาบาลใกล้บ้านตามที่นัดหมาย ยกเว้นผู้ได้รับวัคซีนโควิด-19 แอสตราเซเนกา 1 เข็ม ซิโนแวค 2 เข็มแล้ว และให้กักตัวที่บ้านเป็นเวลา 14 วัน ปฏิบัติตามมาตรการป้องกันโรคอย่างเคร่งครัด ยกเว้นผู้ได้รับวัคซีนแล้วดังกล่าว หน่วยงานที่เกี่ยวข้องบูรณาการการทำงานร่วมกัน โดยนำศักยภาพของหน่วยบริการปฐมภูมิมาใช้ดูแลรักษาผู้ติดเชื้อโรคโควิด-19 ในกรุงเทพมหานครและปริมณฑล และนำกลุ่มผู้ไม่มีอาการหรืออาการน้อยมาก เข้าสู่ระบบโฮมไอโซเลชันและคอมมูนิตี้ไอโซเลชันให้ได้โดยเร็ว ซึ่งจะช่วยลดความเสี่ยงอาการทรุด จากจำนวนผู้ติดเชื้อโควิด-19 สะสมในพื้นที่กรุงเทพมหานครและปริมณฑล มีจำนวนเพิ่มขึ้นอย่างต่อเนื่อง เกิดปัญหาผู้ป่วยรอเตียง ดังนั้นระบบการดูแลรักษาผู้ป่วยที่บ้าน หรือโฮมไอโซเลชัน ในกลุ่มผู้ป่วยอาการสีเขียว จึงได้นำมาใช้อย่างเต็มรูปแบบเริ่มตั้งแต่วันนี้ โฮมไอโซเลชัน หรือ HI โดยความร่วมมือของกระทรวงสาธารณสุข สำนักงานหลักประกันสุขภาพแห่งชาติ หรือ สปสช. และกรุงเทพมหานคร จะช่วยให้ผู้ป่วยรอเตียงจากระบบสายด่วนต่างๆ โดยเฉพาะสายด่วน 1330 ของ สปสช. ซึ่ง ณ วันที่ 10 กรกฎาคมที่ผ่านมา พบมีรอเตียงอยู่เกือบ 2,500 ราย เข้าสู่ระบบการรักษาที่บ้าน หรือ HI นี้ทั้งหมด โดยมีคลินิกชุมชนอบอุ่นในพื้นที่ เข้ามาช่วยดูแลตามมาตรฐานของแพทย์เวชศาสตร์ครอบครัว นายแพทย์เจเด็จ ธรรมทัศน์อารี เลขาธิการ สปสช. กล่าวว่า ปัจจุบันผู้ป่วย 80% เป็นกลุ่มสีเขียว สามารถรักษาตัวที่บ้านได้ ซึ่งศักยภาพของหน่วยบริการปฐมภูมิในกรุงเทพมหานคร รวมแล้วจะดูแลกลุ่ม HI ที่บ้านได้ประมาณ 40,000 ราย เราจะจัดแพทย์ที่เป็นแพทย์ที่ให้บริการในระดับปฐมภูมิ ได้แก่คลินิก ศูนย์บริการสาธารณสุข รพสต. ทั่วประเทศนะครับ ในการเข้าดูแลผู้ป่วยที่ยังค้างอยู่ในระบบครับ โดยให้บริการตั้งแต่เรื่องการให้ยา ให้การดูแลเรื่องอาหารในการกักตัวที่บ้าน เนื่องจากขณะนี้บางท่านเนี่ย จำนวนหนึ่งเนี่ยอยู่ในระหว่างการรอเตียง ซึ่งจะเริ่มการรักษาเลยนะครับ ซึ่งที่ผ่านมาเนี่ยเราให้โรงพยาบาลได้ติดต่อไปเพื่อการให้การรักษาอาจจะยังไม่พอ ดังนั้นขณะนี้ก็เปลี่ยนวิธีการนะครับ เพิ่มเติมโดยให้แพทย์ทุกๆ คนที่อยู่ในระบบนะฮะ ซึ่งเป็นแพทย์ในระดับปฐมภูมิ คือเป็นหมอประจำครอบครัว คลินิกต่างๆ เข้าช่วยเหลือนะครับ โดยเฉพาะกรุงเทพปริมณฑลเนี่ย ขณะนี้เรามีคลินิกชุมชนอบอุ่น 203 แห่ง บวกกับศูนย์บริการสาธารณสุขของ กทม. อีก 69 แห่งนะครับ จะเริ่มกระจายผู้ป่วยที่ติดอยู่ที่บ้านเนี่ย ให้กับคลินิกต่างๆ แล้วก็จะมีการโทรศัพท์ทำวิดีโอคอลเช้าเย็นนะครับ แล้วก็มีการส่งยาไปให้ มีการส่งอุปกรณ์ในการตรวจวัดอุณหภูมิ ตรวจวัดออกซิเจนในเลือด เพื่อติดตามผลการเปลี่ยนแปลงนะครับ เพื่อให้การรักษาทันทีครับ เป็นมาตรการครอบคลุมทั้งประเทศนะครับ แต่ว่าในช่วงภาวะช่วงนี้ก็สภาวะเตียงเต็มมากๆ นี่ก็จะอยู่ที่กรุงเทพปริมณฑล แล้วก็สิ่งที่จะดำเนินการควบคู่ไปนะครับ ก็จะเป็นการควบคู่กับการขยายการตรวจคัดกรองนะครับ ซึ่งออกตามที่กระทรวงสาธารณสุขขณะนี้ประกาศให้ใช้การตรวจในลักษณะรวดเร็วที่เรียกว่า rapid test ขณะเดียวกันการดูแลรักษาในชุมชน หรือ Community Isolation ได้นำมาใช้บริหารจัดการผู้ป่วยรอเตียงในภาวะนี้ควบคู่กันไปเช่นกัน โดยเป็นกรณีไม่พร้อมพักกักตัวที่บ้าน โดยรอบสัปดาห์ที่ผ่านมา กรุงเทพมหานครได้ทยอยเปิดศูนย์พักคอยเพื่อส่งต่อ หรือ Community Isolation แล้วหลายแห่ง ส่วนในสัปดาห์นี้ยังคงทยอยเปิดให้ครบ 20 แห่งตามเป้าหมาย กัลยา คงยั่งยืน รายงาน สำหรับวันนี้ สปสช. ร่วมกับสถาบันป้องกันควบคุมโรคเขตเมือง หรือ สปคม. และคณะเทคนิคการแพทย์ มหาวิทยาลัยมหิดล เริ่มให้บริการตรวจหาเชื้อโรคโควิด-19 เชิงรุก กระจายไปในพื้นที่กรุงเทพมหานคร โดยใช้ชุดตรวจ Rapid Antigen Test ทราบผลภายใน 30 นาที ตั้งเป้าตรวจให้ได้วันละ 10,000 ถึง 12,000 คน คาดจะใช้เวลาดำเนินการประมาณ 1 ถึง 2 สัปดาห์ จุดตรวจวันนี้ตั้งแต่เวลา 8 นาฬิกาเป็นต้นไป ประกอบด้วย สนามกีฬาธูปะเตมีย์ สนามราชมังคลากีฬาสถาน หัวหมาก ที่ลานจอดรถชั้น 5 อาคารบี ศูนย์ราชการเฉลิมพระเกียรติแจ้งวัฒนะ ด้านกรุงเทพมหานครจัดหน่วยบริการตรวจเชิงรุกโควิด-19 ในกรุงเทพวันนี้ 6 จุด ตั้งแต่เวลา 8 นาฬิกา กระทรวงแรงงานเปิดจุดตรวจคัดกรองโควิด-19 ที่สนามไทยญี่ปุ่นดินแดง โดยไม่เสียค่าใช้จ่ายให้กับผู้ประกันตนและประชาชนทั่วไป เริ่มวันนี้วันแรก จุดตรวจโควิด-19 เชิงรุกที่อาคารกีฬาเวท 1 ศูนย์เยาวชนกรุงเทพไทยญี่ปุ่นเขตดินแดง เปิดให้บริการผู้ประกันตนมาตรา 33 39 และมาตรา 40 รวมถึงประชาชนทั่วไปโดยไม่เสียค่าใช้จ่าย เพื่อลดความแออัดตามจุดตรวจต่างๆ ในกรุงเทพมหานคร ซึ่งผู้ที่ได้รับบัตรคิว และเวลานัดหมายขอให้เตรียมบัตรประจำตัวประชาชนพร้อมสำเนา และเดินทางมาก่อนเวลาอย่างน้อย 15 นาที หลังจากตรวจแล้วทางโรงพยาบาลจะแจ้งผลทางช่องทางที่กำหนด กรณีพบเชื้อแต่ไม่มีอาการจะถูกส่งเข้ารักษาตัวที่ฮอสพิทอล ส่วนผู้ที่มีอาการจะถูกส่งไปรักษายังโรงพยาบาลในเครือประกันสังคม นายสุชาติ ชมกลิ่น รัฐมนตรีว่าการกระทรวงแรงงานกล่าวว่า การเปิดจุดตรวจครั้งนี้ คาดว่าจะพบผู้ติดเชื้อมากกว่าครั้งก่อนเท่าตัว จึงได้มีการประสานโรงพยาบาลเครือข่ายสามแห่ง รวมถึงเตรียมปรับพื้นที่สำนักงานพัฒนาฝีมือแรงงานทั่วประเทศ จัดตั้งเป็นโรงพยาบาลสนามเพิ่มเติม เพื่อลดปัญหาผู้ป่วยล้นโรงพยาบาล วันนี้ที่ลงทะเบียนล่วงหน้าเนี่ย เราพร้อมที่เจอ แล้วก็โทรไปประสาน นำตัวไปรักษาทันที ส่วนที่ตรวจแล้วไม่เจอ เราจะมีการส่ง SMS กลับไปที่มือถือของท่าน เราจะรักษาดูแลพวกท่านทุกคนนะครับ ให้เร็วที่สุด เพื่อให้ท่านนั้นไม่ต้องเป็นผู้ป่วยสีเหลืองหรือสีแดง ทั้งนี้ผู้ที่มีสิทธิ์เข้ารับการตรวจต้องผ่านการลงทะเบียนผ่านเว็บไซต์แรงงานเราสู้ด้วยกัน และพบว่ามีประชาชนบางส่วนลงทะเบียนในเว็บไซต์ดังกล่าวไม่ทัน ขณะนี้กระทรวงแรงงานอยู่ระหว่างการพิจารณาเตรียมขยายเวลาการตรวจคัดกรองโควิดเพิ่ม เพื่อให้ประชาชนได้รับการตรวจอย่างทั่วถึง นพรุต ก่ำทอง รายงาน ที่ประชุมคณะกรรมการโรคติดต่อแห่งชาติจะพิจารณาเรื่องการฉีดวัคซีนเข็มที่ 3 เพื่อกระตุ้นสร้างภูมิคุ้มกันให้แก่บุคลากรทางการแพทย์ด่านหน้าในที่ประชุมวันนี้ นายแพทย์โสภณ เอี่ยมสิริถาวร รองอธิบดีกรมควบคุมโรค เปิดเผยว่า ที่ประชุมคณะกรรมการโรคติดต่อแห่งชาติ จะพิจารณาข้อเสนอของคณะกรรมการด้านวิชาการเกี่ยวกับการฉีดวัคซีนเพื่อกระตุ้นภูมิคุ้มกัน หรือบูสเตอร์โดส แก่บุคลากรทางการแพทย์ด่านหน้า อีกทั้งผู้เชี่ยวชาญที่เกี่ยวข้องเห็นตรงกันว่า การฉีดวัคซีนโควิด-19 ชนิดซิโนแวคสองเข็มแล้วระยะหนึ่ง ภูมิคุ้มกันลดลง จึงเสนอให้ฉีดกระตุ้นด้วยวัคซีนต่างชนิดกันเป็นเข็มที่ 3 บุคลากรทางการแพทย์ด่านหน้าที่ต้องดูแลรักษาผู้ป่วย ควรจะได้รับวัคซีนกระตุ้นอีกหนึ่งเข็ม เชื้อไวรัสตัวใหม่ๆ ก็มักจะมีความสามารถในการที่จะหลบภูมิคุ้มกันมากขึ้น เพื่อความอยู่รอดของไวรัส ดังนั้นเตรียมวัคซีนแอสตราเซเนกาสามารถที่จะดำเนินการได้ในสัปดาห์หน้า ฉีดเป็นเข็มที่ 3 กระตุ้นภูมิคุ้มกันให้สูงขึ้น ส่วนที่ประสงค์ฉีดวัคซีนชนิด mRNA เช่นไฟเซอร์ ต้องรออีกสักระยะหนึ่ง สมาชิกกองทุนการออมแห่งชาติที่ธุรกิจได้รับผลกระทบจากโควิด-19 สามารถส่งเงินออมได้เมื่อพร้อม โดยไม่ต้องกังวลเรื่องสิทธิในการเป็นสมาชิก นางสาวจารุลักษณ์ เรืองสุวรรณ เลขาธิการคณะกรรมการกองทุนการออมแห่งชาติ หรือ กอช เปิดเผยว่า สมาชิกที่ได้รับผลกระทบจากสถานการณ์โรคโควิด-19 ไม่ต้องกังวลในการส่งเงินออมสะสม โดยสมาชิกสามารถส่งเงินออมสะสมได้เมื่อพร้อม เนื่องจาก กอช มีความยืดหยุ่นในการส่งเงินออม ทำให้สิทธิในการเป็นสมาชิกยังคงสภาพเดิม ทั้งนี้สมาชิกสามารถส่งเงินออมสะสมอย่างน้อยหนึ่งครั้งต่อปี ตั้งแต่ 50 บาท สูงสุด 13,200 บาทต่อปี เพื่อรับเงินสมทบเพิ่มจากรัฐตามช่วงอายุของสมาชิก สมาชิกส่งเงินออมสะสมได้ที่แอปพลิเคชัน กอช เพื่อลดการเดินทางในสถานที่แออัด หรือหน่วยรับสมัครสมาชิกใกล้บ้าน อาทิ ที่ว่าการอำเภอทั่วประเทศ หรือตัวแทน กอช ประจำ สอบถามข้อมูลเพิ่มเติมได้ที่สายด่วนเงินออม หมายเลขโทรศัพท์ 0 2049 9000 กรมส่งเสริมการค้าระหว่างประเทศเตรียมลงนามบันทึกความเข้าใจว่าด้วยการเป็นพันธมิตรในอุตสาหกรรมอัญมณีและเครื่องประดับกับเมืองโคฟุ จังหวัดยามานาชิ ประเทศญี่ปุ่น นายจุรินทร์ ลักษณะวิสิทธิ์ รองนายกรัฐมนตรี และรัฐมนตรีว่าการกระทรวงพาณิชย์ เปิดเผยว่า ในวันนี้กระทรวงพาณิชย์ โดยกรมส่งเสริมการค้าระหว่างประเทศ และเมืองโคฟุ จังหวัดยามานาชิ ประเทศญี่ปุ่น จะลงนามในบันทึกความเข้าใจว่าด้วยการเป็นพันธมิตรในอุตสาหกรรมอัญมณีและเครื่องประดับ โดยสาระสำคัญของบันทึกความเข้าใจฉบับนี้ จะส่งเสริมความร่วมมือด้านการพัฒนาธุรกิจอัญมณีและเครื่องประดับ ระหว่างไทยกับญี่ปุ่น การแลกเปลี่ยนองค์ความรู้ การสร้างเครือข่ายทางธุรกิจ ตลอดจนการแลกเปลี่ยนความร่วมมือในการจัดงานแสดงสินค้า ซึ่งจะเป็นแรงผลักดันในการขยายการค้าและโอกาสทางธุรกิจ ระหว่างไทยกับเมืองโคฟุ ที่ในแต่ละปี เมืองโคฟุได้นำเข้าพลอยสีจากไทยถึงกว่า 1,200 ล้านบาท วันนี้มูลนิธิแพทย์อาสาสมเด็จพระศรีนครินทราบรมราชชนนี หรือ พอสว ออกให้บริการประชาชนในพื้นที่จังหวัดนครราชสีมา ที่เดอะมอลล์โคราช ตำบลในเมือง อำเภอเมือง จึงขอเชิญชวนประชาชนในพื้นที่ดังกล่าว ไปรับบริการโดยไม่เสียค่าใช้จ่ายใดๆ ต่อจากนี้ไปขอเชิญรับฟังไทยคู่ฟ้าค่ะ รัฐบาลออกมาตรการช่วยเสริมสภาพคล่องให้ผู้ประกอบการร้านอาหารและเครื่องดื่ม ที่ได้รับผลกระทบจากโรคโควิด-19 ได้แก่มาตรการสินเชื่ออิ่มใจ สำหรับร้านที่ตั้งจำหน่ายแบบถาวรในห้างสรรพสินค้า อาคารพาณิชย์ หรือบูธขายอาหาร ให้สินเชื่อสูงสุดรายละ 100,000 บาท ระยะเวลากู้ไม่เกิน 5 ปี ไม่ต้องมีหลักประกัน ปลอดชำระทั้งเงินต้นและดอกเบี้ยนาน 6 เดือน โดยติดต่อขอสินเชื่อได้ภายในวันที่ 31 ธันวาคมนี้ ส่วนร้านค้าแบบเคลื่อนที่ได้ เช่น หาบเร่ แผงลอย หรือรถเข็น สามารถร่วมโครงการสินเชื่อที่มีอยู่แล้วได้ เช่น สินเชื่อสู้ภัยโควิด-19 สินเชื่อโครงการธนาคารประชาชน หรือสินเชื่อสตรีทฟู้ด เป็นต้น ผู้สนใจสอบถามข้อมูลเพิ่มเติมได้ที่ธนาคารออมสินทุกสาขาทั่วประเทศค่ะ รวมไทยสร้างชาติกับสำนักโฆษก สำนักเลขาธิการนายกรัฐมนตรี เราจะสืบสาน รักษา และต่อยอด และครองแผ่นดินโดยธรรม เพื่อประโยชน์สุขแห่งอาณาราษฎรตลอดไป พระปฐมบรมราชโองการ พระบาทสมเด็จพระเจ้าอยู่หัว ในพระราชพิธีบรมราชาภิเษก เมื่อวันที่ 4 พฤษภาคม พุทธศักราช 2562 ฉันรู้สึกโชคดีที่ได้เกิดมา ข้าราชการต้องปฏิบัติงานเพื่อประเทศชาติและประชาชน คิดถึงประโยชน์ส่วนรวมมากกว่าประโยชน์ส่วนตัว และมีจิตสาธารณะ แยกเรื่องส่วนตัวออกจากหน้าที่การงาน ไม่แสวงหาประโยชน์จากตำแหน่งหน้าที่ พร้อมช่วยเหลือสังคม และอุทิศตน โดยคิดถึงประโยชน์ส่วนรวมของประชาชน ตามหลักจริยธรรมของข้าราชการที่ดี 7 นาฬิกา 17 นาที ต่อไปรับฟังข่าวต่างประเทศ รายงานของหนังสือพิมพ์ Wall Street Journal ระบุว่า บริษัทซิโนฟาร์มและซิโนแวคของจีน กำลังศึกษาเกี่ยวกับเชื้อโรคโควิด-19 กลายพันธุ์ และเร่งพัฒนาวัคซีนที่มีประสิทธิภาพในการต่อต้านเชื้อกลายพันธุ์สายพันธุ์เดลต้า แต่ยอมรับว่าอาจต้องใช้เวลาหลายเดือนในการศึกษาในต่างประเทศ พร้อมแนะนำให้มีการฉีดเข็มกระตุ้น หลังได้รับวัคซีนครบ 2 โดสแรกไปแล้ว อย่างไรก็ตาม ปัญหาส่วนใหญ่เวลานี้คือ นักวิจัยจีนขาดข้อมูลเกี่ยวกับเชื้อกลายพันธุ์เดลต้า เนื่องจากสายพันธุ์นี้ยังไม่เคยระบาดเป็นวงกว้างในประเทศ ทั้งนี้องค์การอนามัยโลกจัดให้วัคซีนซิโนแวคมีประสิทธิภาพในการป้องกันเชื้อโรคโควิด-19 เพียงร้อยละ 51 ส่วนวัคซีนซิโนฟาร์มมีประสิทธิภาพอยู่ที่ร้อยละ 79 แต่ประสิทธิภาพของวัคซีนจีนเหล่านี้ในการป้องกันเชื้อกลายพันธุ์โดยเฉพาะสายพันธุ์เดลต้ายังคลุมเครือ ส่งผลให้เกิดความวิตกกังวลในกลุ่มประเทศกำลังพัฒนา เนื่องจากต้องพึ่งพาวัคซีนจีนเป็นส่วนใหญ่ และกำลังเผชิญกับการระบาดของสายพันธุ์เดลต้า อย่างไรก็ตาม แม้จะถูกจัดให้เป็นวัคซีนประสิทธิภาพต่ำ แต่นักระบาดวิทยาต่างชี้ว่า ในหลายประเทศวัคซีนจีนถือเป็นทางเลือกที่ดีที่สุด ท่ามกลางปัญหาวัคซีนโควิด-19 ไม่เพียงพอ ทำให้ผู้เชี่ยวชาญยังคงแนะนำว่าควรใช้วัคซีนจีนต่อไป รัฐบาลแอฟริกาใต้ พรรคการเมืองต่างๆ รวมทั้งกลุ่มแรงงานและสังคมพลเรือน ต่างให้การยอมรับวัคซีนโควิด-19 โคโรนาแว็กซ์ หรือที่รู้จักกันดีในชื่อซิโนแวคของจีน โดยระบุว่าทำให้ประเทศสามารถต่อสู้กับการระบาดของโรคโควิด-19 ได้ หน่วยงานด้านผลิตภัณฑ์เพื่อสุขภาพแอฟริกาใต้ หรือ SAHPR ได้อนุมัติการใช้วัคซีนซิโนแวคในประเทศเมื่อวันที่ 3 กรกฎาคม โดยผู้บริหารระดับสูง SAHPR กล่าวว่า การอนุมัติดังกล่าวอยู่บนพื้นฐานด้านความปลอดภัย คุณภาพ และประสิทธิภาพ จากข้อมูลที่ได้นำเสนอมา ทั้งนี้ศูนย์ควบคุมและป้องกันโรคแอฟริกา หรือแอฟริกา CDC รายงานจำนวนผู้ติดเชื้อโควิด-19 ล่าสุดอยู่ที่ 5,919,408 คน และเสียชีวิต 64,138 คน อิสราเอลเริ่มฉีดวัคซีนโควิด-19 ของบริษัทไฟเซอร์ ไบโอเอ็นเทค เข็ม 3 หรือบูสเตอร์ ให้ประชาชนกลุ่มเสี่ยง เพื่อกระตุ้นภูมิคุ้มกัน และลดความเสี่ยงจากเชื้อกลายพันธุ์สายพันธุ์เดลต้าแล้ว โดยกลุ่มเสี่ยงเป็นกลุ่มแรกที่ได้รับวัคซีนครบ 2 โดสมาไม่น้อยกว่า 6 เดือน ขณะที่ประชากรวัยผู้ใหญ่อื่นๆ จะมีการพิจารณาฉีดวัคซีนเข็ม 3 อีกครั้ง ต่อไปรับฟังข่าวกีฬาค่ะ ฟุตบอลชิงแชมป์แห่งชาติยุโรป ยูโร 2020 นัดชิงชนะเลิศที่สนามเวมบลีย์ กรุงลอนดอน ทีมชาติอังกฤษเสมอกับอิตาลี 1 ประตูต่อ 1 โดยลุค ชอว์ ยิงให้แฟนสิงโตคำรามได้เฮก่อนตั้งแต่นาทีที่ 2 ขณะที่ขุนพลอัสซูรีตีเสมอได้จากเลโอนาร์โด เบนุชชี ยิงซ้ำหน้ากรอบนาที 67 จากนั้นทั้งสองทีมเปิดเกมแลกกันจบ 90 นาที และต่อเวลาพิเศษอีก 30 นาที ทำอะไรเพิ่มกันไม่ได้ ต้องตัดสินกันด้วยการดวลจุดโทษ ขุนพลอัสซูรีอิตาลียิงได้แม่นกว่า ชนะไป 3 ประตูต่อ 2 โดยมาคัส แรชฟอร์ด เจดอน ซานโช และบูกาโย ซาก้าของอังกฤษ ที่ยิงเป็น 3 คนสุดท้ายพลาดไปหมด ส่งให้ทีมชาติอิตาลีคว้าแชมป์ยูโรได้เป็นสมัยที่ 2 ในรอบ 53 ปี ขณะที่ทีมชาติอังกฤษต้องรอแชมป์ต่อไป มาต่อกันที่เทนนิสวิมเบิลดันแกรนด์สแลมที่ 3 ของปี ที่กรุงลอนดอน ชิงชนะเลิศชายเดี่ยว โนวัค โยโควิช มือหนึ่งของโลกจากเซอร์เบีย โชว์ฟอร์มสมราคาแชมป์เก่า หวดแซงชนะมาเตโอ เบลเลตินี จากอิตาลี 3 ต่อ 1 เซต 6 ต่อ 7 ไทเบรก 4 ต่อ 7 6 ต่อ 4 6 ต่อ 4 และ 6 ต่อ 3 คว้าแชมป์เป็นสมัยที่ 6 ได้เงินรางวัลประมาณ 76 ล้านบาท และเป็น 3 แกรนด์สแลมต่อเนื่อง หลังจากทำได้ในออสเตรเลียนโอเพ่นและเฟรนช์โอเพ่น เหลือแกรนด์สแลมสุดท้ายของปี US โอเพ่น ที่สหรัฐอเมริกาในเดือนสิงหาคม มาต่อกันที่กอล์ฟ LPGA ทัวร์ รายการมาราธอน LPGA คลาสสิก เมืองซิลเวเนีย รัฐโอไฮโอ มีฝนตกลงมาอย่างหนัก ไม่สามารถแข่งต่อได้ในวันสุดท้าย ฝ่ายจัดจึงตัดจบ โดยยึดผล 3 วัน ส่งให้นาซะ ฮาตาโอกะ จากญี่ปุ่น คว้าแชมป์ที่ 19 อันเดอร์พาร์ ดีกว่าอันดับ 2 เอลิซาเบธ สโซโก กับมีนา ฮาริเกะ จากสหรัฐ 6 สโตรก ส่วนผลงานสาวไทย โปรจัสมิน ธิดาภา สุวรรณปุระ 10 อันเดอร์พาร์ อันดับ 9 โปรเม เอริยา จุฑานุกาล 9 อันเดอร์พาร์ อันดับ 15 ปัณณรัตน์ ธนพลบุญรัตน์ 7 อันเดอร์พาร์ อันดับ 28 พรอนงค์ เพชรล้ำ กับปาจารี อนันต์ฤทธิการ 5 อันเดอร์พาร์ อันดับ 37 มหกรรมกีฬาโอลิมปิกโตเกียวเกม 2020 ที่ประเทศญี่ปุ่น ระหว่างวันที่ 23 กรกฎาคม ถึง 8 สิงหาคม ซึ่งนักกีฬาไทยได้สิทธิ์ร่วมการแข่งขัน 42 คน จาก 15 สมาคมกีฬา ล่าสุด นายธนาชัย ประสิทธิ์ หัวหน้าคณะนักกีฬาไทย ได้เดินทางถึงประเทศญี่ปุ่น เพื่อดำเนินการเรื่องเอกสารของนักกีฬาไทยกับทางเจ้าภาพ โดยคณะนักกีฬาทีมชาติไทยชุดแรกออกเดินทางช่วงวันที่ 12 กรกฎาคมนี้ ส่วนคณะนักกีฬาชุดใหญ่จะออกเดินทางในช่วงดึกวันที่ 16 กรกฎาคม พงษ์เกษม สมสุข รายงาน ต่อไปเป็นพยากรณ์อากาศ กรมอุตุนิยมวิทยารายงานลักษณะอากาศ 24 ชั่วโมงข้างหน้า ร่องมรสุมพาดผ่านภาคตะวันออกเฉียงเหนือตอนล่าง ภาคกลาง และภาคตะวันออก ประกอบกับมรสุมตะวันตกเฉียงใต้กำลังค่อนข้างแรง พัดปกคลุมทะเลอันดามัน ประเทศไทยและอ่าวไทย ทำให้ประเทศไทยยังคงมีฝนตกต่อเนื่อง โดยมีฝนตกหนักบางแห่งบริเวณภาคเหนือ ภาคตะวันออกเฉียงเหนือ ภาคกลาง ภาคตะวันออก และภาคใต้ ขอให้ประชาชนในพื้นที่เสี่ยงภัยบริเวณดังกล่าว ระวังอันตรายจากฝนตกหนักและฝนตกสะสม ซึ่งอาจทำให้เกิดน้ำท่วมฉับพลันและน้ำป่าไหลหลากได้ สำหรับคลื่นลมบริเวณทะเลอันดามันตอนบน ตั้งแต่จังหวัดภูเก็ตขึ้นมา ทะเลมีคลื่นสูง 2-3 เมตร บริเวณที่มีฝนฟ้าคะนองคลื่นสูงมากกว่า 3 เมตร ส่วนอ่าวไทยตอนบนมีคลื่นสูง 1-2 เมตร บริเวณที่มีฝนฟ้าคะนองคลื่นสูงมากกว่า 2 เมตร ขอให้ชาวเรือบริเวณทะเลอันดามันและอ่าวไทยตอนบน ระมัดระวังอันตรายในการเดินเรือในบริเวณที่มีฝนฟ้าคะนอง และเรือเล็กบริเวณทะเลอันดามันตอนบน ควรงดออกจากฝั่งอีก 1 วัน พยากรณ์อากาศตั้งแต่เช้าวันนี้จนถึงเช้าวันพรุ่งนี้ ภาคเหนือมีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ กับมีฝนตกหนักบางแห่ง ภาคตะวันออกเฉียงเหนือมีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ กับมีฝนตกหนักบางแห่ง ภาคกลางมีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ กับมีฝนตกหนักบางแห่ง ภาคตะวันออกมีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ และมีฝนตกหนักบางแห่ง ลมตะวันออกเฉียงใต้ความเร็ว 15-35 กิโลเมตรต่อชั่วโมง ทะเลมีคลื่นสูง 1-2 เมตร บริเวณที่มีฝนฟ้าคะนองคลื่นสูงมากกว่า 2 เมตร ภาคใต้ฝั่งตะวันออกมีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ กับมีฝนตกหนักบางแห่ง ตั้งแต่จังหวัดชุมพรขึ้นมา ลมตะวันตกเฉียงใต้ความเร็ว 15-35 กิโลเมตรต่อชั่วโมง ทะเลมีคลื่นสูง 1-2 เมตร บริเวณที่มีฝนฟ้าคะนองคลื่นสูงมากกว่า 2 เมตร